당신은 절약시켜 줄 수 있다. 여러분 자신에게 많은 시간과 에너지를. 만일 다음 몇 년 동안 당신이 준다면 진지한 고려를 어디에 무엇이인지 가장 중요한지 여러분에게, 그리고 무엇을 여러분이 하고 싶은지 여러분의 인생과 더불어 피해라, 그러나부터 해석을 해야 되겠지. 그러나 피해라 어떤 쓸데없는 미신을 근거 없는 믿음을. 어떤 믿음이냐? 당신이 따라잡아야 된다. 어떤 야심차고 아주 세부적인 구체적인 인생의 계획을, 그리고 나서 따라야 된다. 그 계획을 뭐 할 때까지? 무지개의 끝까지, 어떤 일이 성취될 때까지. The end of the rainbow는 좀 외워줘야 되겠어. 어떤 상황들은 그 상황들이 관계대명사 대시 설명을 해주고 있지. 어떤 상황들이 발생한다. 그 상황이 뭐야? 예기치 못하고 뜻밖의 그 상황들이 발생한다. 세상은 내 뜻대로 되지 않는다는 거지. 계획대로 되지 않는다는 거. 세상의 사건들이 바꾸게 될 거야. 여기서는 이제 풍경도 되겠지만 풍경보다는 상황이라고 해석을 하면 되겠지. 그 상황을 바꾸게 될 것이다. 기회들이 오게 될 거다. 일어나게 될 것이다. 근데 그 기회가 무슨 기회냐면 여러분이 한 번도 생각해 본 적이 없는, 전에는 한 번도 생각해 본 적이 없는 그 기회들이 오게 될 거라는 거야. 우정과 네트워킹, 이것이 열어주게 될 것이다. 다른 가능성들을. 여러분의 우선순위와 가치는 진보될 것이다. 진전될 것이다. 뭐뭐함에 따라, 여러분이 얻음에, 획득함에 따라 새로운 경험을, 그리고 노출됨에 따라 다른 선택사항에. 어떤 것이든 당신이 계획하는, 지금 계획하는 어떤 것이든 아마도 likely will shift, 이동될 거야. 뭐뭐함에 따라서 당신이 배움에 따라 새로운 것들을, 그리고 개발함에 따라 새로운 기술들을, 그리고 성장함에 따라 새로운 방향으로. 사실 it is imperative that은 통째로 외워줘야 되겠어. 반드시 뭐뭐 해야만 한다. 여러분이 여기에 should가 생략된 거야. 여러분이 어떤 상태를 유지해야 된다. 열린 상태를 유지해야 된다. 이러한 변화들에.